인간은 누구나 가면을 쓰고 삽니다. 선의, 친절, 동정, 양심, 정이라는 이름의 가면을 말이죠. 우리는 종종 그 가면이 원래 자신의 얼굴이라고 착각하기도 합니다. 하지만 이것 앞에서는 그 누구 하나 예외 없이 그 가면을 벗어 던져버리고 맙니다. 하이 큐. 지금 이 돌을 바라보고 있는 당신의 진짜 얼굴은 과연 어떤 모습일까요? 저는 이슈의 호스트 강동영입니다.